สวัสดีครับ ลุงเบิ้มสิพามาเบิ่งงัวที่เป็นโรคปากเท้าเปื่อย นี่ เบิ่งดูเนี่ย เล็บจนอยากหลุดเลย สิพาไปเบิ่งลูกๆ เพิ่น นอนอยู่นี่ ขี้ดื้อขี้มึน อันนี้ก็เป็นหมดนะครับ โอ้ยเนาะ สิเบิ่งแหน่นี่ รอยแตก เด็กลูกเพิ่น มึนคักนี่ บีฟมาสเตอร์ ตัวนี้อาการหนัก กับเพิ่นนี่ นี่ก็อาการหนัก เงี้ยวเงี้ยวเงี้ยว เล่นเล็บ เบิ่ง เบิ่งลูกเบิ่ง เล็บแตก เล็บหยัง แต่ลูกเพิ่น หัวหน้า เกิดวันที่ 25 เป็นหัวหน้าหมู่ความมึน สุขภาพก็ปกติเด้อพี่น้อง บ่มีปัญหาอิหยังดอก หลายคนก็ย้านเนาะว่า งัวที่ท้องเป็นโรคปากเท้าเปื่อยแล้ว ลูกออกมาสิสุขภาพดีบ่ ก็จั่งนี้ล่ะ มึนๆ จั่งซี้ล่ะ ดื้อคัก เบิ่งแหน่พุ้นดอก เกิดวันที่ 25 สะดือยังบ่ทันได้หลุดอยู่ ต้องแรงต้องแรงอยู่ แต่ดื้อ อู้ ดาก เอา เอา อย่าเฮ็ด แบงกัสผสมเล่ห์นะครับ เดี๋ยวแม่ นี่ก็อีกตัวหนึ่งนี่ แม่เพิ่นนอนอยู่หั่นล่ะ ที่เล็บเพิ่นแตกน่ะ สุดยอดแห่งความดื้อคือกันนี่ เอา เอา สิออกบ่ เอา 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 สวัสดีเอฟซีแหน่ อึบ เอา บ่กวนดอกข้าสัน อันนี้นะ เอา สวัสดีเอฟซีแหน่นี่เนี่ย โอ้ย หนุ่มน้อยหล่อๆ นี่ ชึบ ชึบ เนี่ย ได้ 10 มื้อพี่น้อง สะดือยังบ่ทันได้หลุด สำหรับคลิปนี้ สวัสดีครับ